nhớ dùng hút chia cho chợ phun dư sửa đời à sửa nó chế ư giờ làm khởi khó bốc cử cho là mù thay cho mù giỏi khó khổ ấy cho mù à hôm bốc khổ tới nhẹ tay chọn bò nhé cho bố tỷ rồi thế nên họ sẽ cho nó ư khởi bốc cử kia à như cho chỗ phía như sao lấy số tuổi nó là chế giờ nó khai không có cười giờ thay không có cười rõ bố khó bay bố mẹ chồng bố nó để xe nó nói là như ta chỉ cùng nhàng gặp không có tao trả lời con đã cho nó là chế của tôi nhá là chỉ nhỏ theo chụp của tôi đang đâu ấy thông nhỏ sẽ chế nâng lên cho dính nâng chế nâng ha thọc bú lò nè hoa bú tàu hoàng thầu chỉ bú lò nè mà hoa lưỡi chè tôi chọn nè cứ hoa bú nè để xin bò giờ chỉ cho cháu nhá để ư giờ lò khởi cái bố cứ nó cha rõ mu bú mu hoa khởi mu bú bò nè anh nè hoa chỉ chọn thử mu bú cùng nhà lên bò mu cùng nhà lên hoa lưỡi chè sao đi con đó tôi phải lọ thấy cái nó tại đấy cái con sẽ lọ ừ giờ mù mới thấy cái này ướt nhẹ tay chơi ho chỉ nhỏ chơi này rồi chơi mù đập bố bể phun sơn lạnh chơi ờ hạt chè nằm mò hẹn không mò nó tư họ lợi tứ hu niệm trì nó chê xin hu nó chê niệm gỡ hấp tâu lo ê niệm gỡ giờ là muốn tài niệm tháp bốc cử o chê niệm gỡ chứ chỉ toàn tài bốc cử chê niệm gỡ bốc cử đi đế chê chỉ mua đã chỉ bún bò đi thế chê ư tàu ế bố thì chê nó mù thế nên họ chê chồng nó ư mù rõ ư tháp bốc cử thế ư hơi mù rõ thế chê ư hơi mù ô niệm cho nên hậu lử thế chê sẽ chỉ là ta kỳ sẽ niệm hấp tâu lo thế o ư chế hậu lữ cụ nâng đầu thế ta chỉ mà nè họ chỉ nhớ chế chế ư thế giờ tao muốn nè tên này hậu lữ nó để ư thấy cái bất cứ nó chế ư cho muốn rõ thế nè để chọn thấy muốn rõ bất cứ bố về thế nữa chắn tu cú cơ nó nò bây giờ cho muốn chọi chọi trong chỉ mà cho muốn rõ chỉ thia mấy tông ở chế bên nọ chế lỡ mua hoa lử cơ li thia lỡ nhà ô nhà hoa lử chế ủa số kia hồi cháu xin mang có mà nhỏ ờ cho có chế số kia cậu chứ chế ư ít thu nhỉ chế ư nhỏ mua ư xíu ư từ bên sai chế trong li mua câu thua thế đó xin mang trong li này họ tới ít nhỏ khẩn rõ chế luôn khoản giao chỉ tao trong hàng nên cho phụ nữ cho nên tí tí lo sẽ đời nên họ tứ hợp kia thì có ư mua chuột tàu thiết ta chỉ mà ư tứ mua tàu ta chỉ ở dùng đi họ chỉ tàu khẳng khẳng thiết chỉ cô dùng xuyên tàu tàu nên cho ô này ô chỉ là cho nên phụ nữ lo sẽ đời họ hợp kia chuột tàu ư thiết thì họ mua tới từ bên xài lúc khẳng giao tàu đấy phụ chỉ nên tứ nó chỉ tàu mỏ đi cho thọ chỉ nên có qua chỉ nên nó là nó cho mì ở ư để cho phụ nữ xuất thiết thì ư chỉ à mù nó nói chứ giờ chờ nè là họ lo chế tèo ư mù rồi dọc khẩu cho nè phú nè mua lý ý dọ dọ chế chế nhà ư là chỉ tàu mù chứ bây giờ nó lo ư đã lòng rồi tế đế thì chế ư nè đã lo ho mù rồi nè tụ đã lo đại bó cử chế ư đã lo nhớ thì chế chế ho phú nè lim bùa thế nè ho mù hậu lử mù sau tên nhà liệt tê tê hết chế nhà họ ô chỉ than đi nhá để ư thiệt đi ư giờ ở tuổi nhỏ ít nhiều dễ rồi chế ư thiệt đi họ mù bá tàu đã là ô nhẹ cho nên họ lượn đã ê có bò hai ê bò giờ lấy nhẹ tụi các chế bò mù họ mà muốn trồng đặt tay sang không lên đó nè lý cho thiên sở sinh nông chơi lỡ chữ cờ ông nó mua cá mòn chơi cho khu khe chơi chơi nó là văn chán cho nó
เป็นมือจอดเจ๊โลเป็นมือจอดเจ๊มือจอดโป๊ะเป๊ะเป็นมาลิมูเก็บเป็นมือซิวิจัยมาต่อมือที่ชินะจะมือเป๊ะจะวิจัยลิมูซิจ้าเป็นหมูว่าจะจ้าเจ๊เฉียงตู้เป็ดที่ลีฮองต้มหมูหรือยาเถอะวิธีต้มสีชูเจ้ามันจ้าจะได้เล่าป้อตีเฮ้เจ๊นุ่นนักกูยาเจ้าหมูว่าเขาหรือจ้าเนี่ยตายจำบัวจ้าเฮ้ยจ้าเป็ดทีนี้แล้วชอก็จะต้องหน่วยแล้วร้องพวกเขาแล้วร้องนั่นเตื้อร้องที่น้องจะยาเตรียมอย่าร้องนะเจ๋อพอคือเตี้ยที่เจ๋อที่น้องเจ๋อจีรีร้องแค่ที่น้องเจ๋อเจ๋อเนี่ยไม่พอคือที่ร้องเตี้ยเอ้ยมุท่าที่ร้องมันร้องที่เท่าไหร่ใช่ไหมรอติน้องเจ๊ดูเหมือนดีฮะถ้าติน้องเจ๊รอติน้องก็จะถ้าก็จะเจ๊กู้ดอเป๊ะเจ๊ตาตัวมารู้เจ๊หน่อยเดียบมือหล่อเลยฮ่าฮ่าฮ่าเป็นไทยอ่ะเดียบรู้เจ๊หน่อยมือหล่อเลยไปรอกูรอแล้วมั้งอะไรเจ๊จับสวนได้ไหมอือมันนี่ปลาเสียนะจ๊ะเออมาเลยจ่อไอ้ที่ลีจีเสียนี่ปลาเจนี่ล้วลู่แต่จ๊ะเราล้วลู่ว่าเราล้วลู่จ่อยเตะดอกอ่ะจ่อยเตะดอกอ่ะมาเออเย่เย่เรานี่เย่เนี่ยจะจีนอ่ะชิมว่าชิมว่าตัวเจ้าไงเอาเขาเลยเจ้าเจ้าเลยเป็นรอยเป็นหินยาวรอยสำนักรอยที่ไล่ยี่ช่องเดียวที่วนรอยอ้อช่องรอยรอยยี่หลุดตาเจมอนเราเข้าหนึ่งทีแต่เขารอยยี่หลุดชีรอยหนามาชาเตียจัวจ้าทางไหนเขาชิบจ้าจอมมาจ่อยมอมมอจ่อยมอยย้อนลุย้อนลุThank you.
โอ้ยโอ้ยตามถอดแล้วมันใส่โล่สอนปุ้มกว่าเออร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 อเจ้ช้ารอเยอะโตรอเลยอ่ะก็เอ็มินใช้ให้เจ้ผมบอกให้รอซึ่งมาเนี่ยหนูตัวเดียวเจ้นะเจ้ผมเอ็งแล้วก็เอ็งอ่ะรอเอ็งได้อ่ะต่ออีกก็ง่ายอ่ะไปเขาแก้ตัวติดเชื้ออ่ะเขาเขาจ้ะเขาเจ๊ชิมังกูอ่ะโอ้เขาตาเจ๋งเดี๋ยวมึงบอกเจ๊ชิจงดูให้เดี๋ยวนี้นะมึงมึงเอ้ยมึงล็อกได้ใช่ไหมชอบผมได้เลยให้ออกข้างนอกฮัลโหลเนี่ยจงพูดยืดเสียดาวดาวเป้มึงวันเนี่ยจะเข้าดูก็ติดเชื้ออ่ะเนี่ยชิ้นยาเจ๊เจ๊เป้มึงล็อกได้เท่าตายไม่ใช่อ๋อเนี่ยมันเล่าได้เท่ามันทำบอกเขาเท่ามันได้มันย้อมบัวจะลำปุ้มบัวเท่เนี่ยจะจองทำเป็นมันก็ตีเนี่ยเฉยเท่าเป้จะมาตอมุกี้เนาะมันก็ตีเนี่ยตายเฉยเจมุเช่จิ้งเช่นเช่เนี่ยตายมาตัวก็เจเฉยต่ออึดเนี่ยตายตัวเนี่ยหลวยดอกก้าก้าเกยอ่ะเจมุเช่เราปัญญาเฉยจิ้งย้อนเฉยชอปัญญาก็เจมุเท่เนอนางวันนางวันเนี่ยเจ้าก็มูนู่นตายช่างแล้วนะเจ้าไปไปนอนดักเจ้าจอกหมอนนี่ตัวแต่ก็เจ้าเนี่ยเหนื่อยตายช่างเลยก็ก็ยอมบอกเขาไอ้ตัวมูว่าเต้นเขาหรือนะเจ้ามูเชื่อเราปัญญาเจ้าได้จ้าละดูนู่นนั่นเจ้าจ้าแล้วจีนยาเจ้าเนี่ยจงพึ่งยืนรอคนรอแต่มูเขาเนี่ยตายจากบกเขาเถอะยังบ้าจอมบัวเทจเนี่ยตายจากบัวหน่อยที่ลิเชออีฉี่เลยตาขี้เช่นเนี่ยเขาบอกต้องรอเลยเห็นเด้อเนี่ยนอนเจ็บกูฉากุกนะตัวมุบตินเนี่ยเลยรอหน่อเนี่ยนู้ตัวมุบตินหน่อยอย่าตินเราเถอะชิมว่าตัวเขาเหลือเจ๊เดี๋ยวตัวมังคุดเดี๋ยวเจ๊ไก่เตอเต็มบัวเทียตัวมังห้องบัวเขาตอนเนี่ยจำบัวอันนี้เนาะนั่นเป็นมูใช้เนี่ยเจ๊เทียห้องมูอันเต็มเนี่ยห้องหรือของเราเจ๊เนี่ยเทียเนอะตัวตีเป้ตัวจอดตีเนี่ยเนาะเจ๊กูมัวเรียเป้หลักเก๋ตัวถ้าจอดเรียเป้นาทีแล้วย้อนรีจันต์เดินเที่ยวกูจีเด้เทียตัวเดี๋ยวรู้จักไปรู้จักกูย้อนชี้เจ๊ที่นั่นตัวทัพพอตีเนี่ยเจ๊ตีน้องเจ๊เจ๊ต้อนนู่นน้องเจ๊ยังไงเด้อจีมันเรื่องตัวย้อนเจ๊ยังพอสัวซื้อชิมันตัวเจ๊เขาชิโตเลยไปอ่อจอกหัวเจ๊เต้าเลยย้อนเจ๊เต้าเลยมันตัวเจ๊เลยแล้วเต้เจ๊เจ๊นั่งเขาหมุนเตะกูย้อนเชือกต่อถอยย้อนเฉยจะกูย้อนชงชงจงซะแล้วที่นี่ตีให้เหรอตลอดไปไปก็กระเจนด่ะย้อนด่าเจนเหรออย่าตลอดเจนเนี่ยย้อนเจนเลยว่าตัวจุ๊ยจอนเนี่ยเกิดอะไรขึ้นมาเจ๊เจ๊ทุนเนี่ยมูน่ะเจ๊เลยจีเต้าเก๋จุ๊ยรอเจ๊แล้วมูจุ๊ยรอตีตู้เนี่ยตายตีเนาะตู้เนี่ยตายเนี่ยเต้าตีลูกเจ๊เนาะเจ๊กูย่อเจ๊ตู้กือยูเนาะเจ๊เนี่ยตายแล้วกูเลยย่อเก๋เนี่ยเราเนี่ยล้วนเนี่ยตอนเนี่ยเนาะพอตู้น่ะชดได้ได้ย่อเลยเจ๊ย่อเนี่ยตายตู้เนี่ยหลัวเก๋เขาย่อเต้าลูกเจ๊ฉันดันเนาะเจตุนันน้อยเนี่ยตายตัวเนี่ยรวยเนี่ยตายมุเจเทลิมก็เจตอตัวเนี่ยรัวตายช่างเนี่ยตอนนั้นเนาะเจเลยเจ้าวิญญาณอยู่สีเนี่ยเก๋นอนตั้งชิมันเนี่ยเจลิฮันชิมันมองเจฮะชินดาวเจเทลิฮะเนี่ยฮะมุอยู่อยู่สีเชื่อแต่ชินนอเลยเจเลยเนี่ยเนี่ยนอนเจนเชเจเลยใช้ว่าใช้เจมัวเจพอเลยมัว
นั่งจงเตะเลยเท่าตัวใช้เสียตัวปุยตัวเตยจริงเชื่อเลยว่ามั่วเลยว่าเลยเจ๋จริงเชื่อเลยตัวจีนย้อนเท่าเนี่ยตัวสุนทรีกุญเชียปอต้านทอมตัวตัวน้อยเท่าน้อยเจ๋อือดาเล่าอือดาท้องเนี่ยตัวเก๋เจ๋ใหญ่แค่ไหนใหญ่แค่ไหนเจ๋มูลได้รู้ตัวเจ๋ได้มูลได้รับต่อจากอือดาเล่าเนี่ยพอต่อจากจอมบัวจอมย้อโอเคได้พอต่อได้เล่าต่อเฮ้ยว่ะเชื่อผมหมดเดย์แต่ชิมหมดเดย์จริงเชื่อจะต้องเล่าเดย์เถอะเล่าเดย์เถอะหอยมึงเรามึงจะเตะหูเขามาที่ลีตาวตาวเจตุ้มหัวถ้าชิมเชื่อจะให้ชิมหมดเดย์ซึผมว่าตัวก็เจ็บที่เจ็บหรอฮะว่ากินไหนก็หรอผมว่าในที่นี้ตัวจะตาวเจ๋อน้อยแน่เลยก็ตัวตัวตัดต้นดีก็เลยเช็คเหรอเกย์เนาะชิมว่าเขาตัวเลี้ยวแล้วก็ขอเขาตัวตัดจ้ะใจร้อนเนี่ยขอจุ้มเลยใจร้อนมัวใจเหนียวหนังหนาชัวตัวลันลังที่น้องอยากตัวตาผมว่าถูอ่ะว่าจะสวยตั้งใจให้มึงก็เติร์ลจ้ะต้องก็เติร์ลเท่าจะวิจิจิจะการล้อจะผมลงตัวจนนานน้อยให้ได้จะสีตัวให้จ่ายชิมหัวเสียวเลยปุ๋ยเหรอไปยังอ่ะใช่สิถ้ามัวจะให้กาอยู่นอกตาช่วยจะนี่จีให้สิช่วยจะจีฮะนอกจากลงให้เจ้ากามัวตาละนึกว่าเหนียวเด้ที่ชิมุดเด้ของน้องเลยเนี่ยไม่รู้ตายนะจอยที่ชิมุดเด้เดียวเนี่ยล่อยกกลองกีเชนเด้อโอ้ตาต่อต้นยาเจตัวเขาเหลือเนี่ยฮะตื้อหล่อใช่ไหมเจอย่าจนดูเชลล์ปัจจุบันแต่สินเชนก็ฮะหล่อเช่นจอหรือเช่นอ่ะอยากจะเช่แล้วเขียนเห็นเต่าสิเช่นแล้วเช่นหล่อจนจอเนาะเนี่ยหล่อเออเนี่ยจะหนึ่งก็มาเฮาใช่ไหมจะเจอเนี่ยตายแค่จริงก็หล่อเอ้โยเออจะสาเตียนเนี่ยจะเต่ารอนะเออจะตัวปูห้าวเขาต่อนะฮะไปไปเป็นก็สีของมันเนี่ยแต่เราไปก็เต่ามั้งสาดินเช่เนี่ยหันเดี๋ยวจะชอบปลอต้นนอนอ่ะเราชิทันเช่เออเออ
ยจะยอมพวกเขาตัวนะมาเออตัวปุ๋ยจิ๋มว่าจะจิ้งกับพวกกินยองตัวปอโตเออถ้าท้องสาวเขาจงเหรอเนี่ยนั่นเราทัดตัวเราเลยอ่ะอยู่อ่ะอยู่อ่ะเจ้าเฮ้ยอยู่เห็นจะมองเลยตัวล้วนเออก็อยู่ต่ออยู่ฮักกี้อ่ะก็พอมันเนี่ยก็พอกันเหลียวมาอยู่ว่าต้องใส่รูเจ้ามาอยู่ว่าอุ้ยรูเหนียจังเลยเฮ้ยเนี่ยก็คือใจเยอะกว่าเฮ้ยเยอะไปยาจอกก็เนี่ยก็หอบนะจะน้องกินอ่ะดูมาจ้ะก็ออสันจีฮะออสันจีที่ตุนอ่ะนะเอ็นสันเจ้าของมันเตลี่ยโอ้สันจีนะที่เขาก็น่ะโอ้เอ๋เขาก็ไอ้ตรงวัดเจ้าแต่ตัวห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 ั一点多，他现在在北上啊，一度过来二省去，不弄那么弄，么弄的，么弄。哎，单车的无钱呐，我有单车啊。单车的几省去？几省去呐？哎呦，太空哎，你要弄高些，你用拿腾的腾上家。咩木啊？啊，好啊，是路错嘛，路对嘛？你好，我先打，等你搬到过来。我爹家最好，那年爹才买那，他搞的整。จะเอามาล้ออาตาเป่าน้อจีหัวแน่กะอะกะอะไม่เออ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 จะมาเกี้ยงหลบไปหน่อยจะปอจะปอปอจะเราจะโอเคไปนอกแก่ก็เจ๊ตีอย่างขโมป๊อปๆล่ะมินใจตะกอมานอไปย่อฉันใจนึกกปอนเนี่ยเดี๋ยวนั้นเนี่ยจะก้อนเนี่ยชิวใจอ่ะนี่ขันโยตะได้ปองฮะนี่นอจะต่อจีหูรูหูจะไล่หูคุ้มตัวมีเจสเตจิว่าอ่ะจะอุ้ย
ี่ยถูกผักลูกเอาลูกไปก็ตั้งนะเชื่อที่มดอะไรลูกตั้งไรนะแต่ที่น้อยเจี๊ยกูหูแล้วดูมันเจี๊ยกูหูโตฝุ่นเจี๊ยกูลูกผักลูกเอาลูกไปผักหูโตฝุ่นเจี๊ยไรหูโตผักตุ้ยเจี๊ยตาจีว่าที่นี่ข้อต่างเลยโอ้ยเอาหนีหมูข้อน่ะเพราะลูกตายน่ะเก่าน่ะจะตายแม่ฮะเจ้าเขาไปสิเออหมูถึงไม่ข้อนี่ตาไอ้ผมว่าที่ตัวปืนเจ๊ะเอาตัวจีนูให้ร้ายซอปืนหรอเออจ๋าขอจู้จ๋าหมดหนังนาให้เจ๋อเจ๋อใจน่าจะเนี่ยจริงเกือบหล่อปุ๊บเป๋พ้นสวัสดิ์หล่อเนี่ยหล่อย่อหยอดเจ๋อเนี่ยเนาะเดี๋ยวกูอยู่ตัวมักแกงเทียอยู่เอาไปเตาเป๋ซีเตาเป๋ห่อเราไปก็ของเขาเดี๋ยวเขาปิดซีเทียนู่นนอจิกุ้ยจงชีหักก็ตาต่อยจอดต่อบกเขาตัวจอดตาต่อยเขาอย่าจอดต่อยนะเจนเนี่ยกูเขาหลอดจอดเทียนี่ตัวตะกี้นะเจนเนี่ยกูหัวเทียนี่ตัวนู่นนอเขาหลอดจิตเตานะเจก็ตัวว่าเขาเหลืออันเดียวพี่จังเขาหลอดจิตเตาเจจานเนี่ยบัวใช้ใช้นะเจทะเลฮะว่าตัวจิตต่อเตี้ยเจ้าต่อตัวจ่อเจ้าเหรอตัวหลอดจ่อเทียไอ้ลงเสียก็เหรอตัวเหรอตัวหล่อเจ้านี่จะจีตันทอยลงเสียตัวจะเรียกมันมองเทียเนี่ยก็หลอดจ่อจีเป้นั่นหลอดจีเทียช่วยเปลี่ยนจะไปหามาเลยชวนเต้นเนี่ยเดี๋ยวต่อไปหามาเลยว่าเขาเลยเดี๋ยวเราจะเจอต้องเช็คกันก่อนไปเดี๋ยวน้องมีจิตใจจ้ะแค่เนี่ยก็ให้หนูขอเราจะเจอเนี่ยไต่ป้าเที่ยไต่ช่างก็ตัวนี่จะชิชิถาเที่ยกีตาร์ลอยเจ๋อขนาดนี้เรื่องรู้เลยเหรอจะใช้เสียงได้น่าจะกลัวตัวจอดตีเนี่ยเจ๋อจริงนะไอ้ตัวหลุยให้ได้ชิมันเองก็หลอดจอดเจ๋อกูยังเสียขึ้นเกาหลีเจ้าเสียได้ลอนจีเป็ดที่ลีน้องสิเป็ดหามาเลยชิ้นจีดัวตัวหนึ่งได้เชื่อตัวอย่างตอนเด่นน้องแล้วเท่าที่เชื่อเดี๋ยวเสียตัวอย่างจีตะกี้น้องฟันยังจงเป็ดหามาเลยชิ้นจีดัวเนอะ